ᱱᱤᱭᱟᱹ ᱞᱟᱹᱜᱤᱫ ᱯᱩᱨᱟᱹᱯᱩᱨᱤ ᱫᱟᱭᱤ ᱠᱟᱱᱟ ᱠᱚ ᱩᱱᱠᱩ ᱨᱟᱡᱽᱱᱳᱭᱛᱤᱠ ᱱᱮᱛᱨᱤᱛᱵᱚ᱾ ᱟᱵᱚᱨᱮᱱ ᱱᱤᱨᱵᱟᱪᱤᱛᱚ ᱯᱨᱚᱛᱤᱱᱤᱫᱷᱤ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱪᱟᱦᱮ ᱡᱟᱦᱟᱸ ᱯᱟᱨᱴᱤ ᱨᱮᱱ ᱜᱮ ᱦᱩᱭ ᱦᱚᱪᱚᱜᱼᱟ, ᱡᱟᱦᱟᱸ ᱫᱚᱞ ᱨᱮᱱ ᱜᱮ ᱦᱩᱭ ᱦᱚᱪᱚᱜᱼᱟ, ᱱᱩᱠᱩ ᱡᱚᱠᱚ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮ, 16ᱴᱤ ᱢᱟ ᱨᱤᱡᱟᱨᱵᱷ ᱥᱤᱴ ᱢᱮᱱᱟᱜ ᱜᱮ, ᱚᱱᱟ ᱵᱟᱨᱮ ᱨᱮ ᱟᱨᱦᱚᱸ 18 ᱡᱚᱱ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱵᱟᱨ ᱦᱚᱲ ᱮᱢᱯᱤ ᱢᱮᱱᱟᱜ ᱠᱤᱱᱟ, ᱛᱟᱦᱞᱮ ᱟᱨ ᱢᱮᱱᱟᱜᱼᱟ ᱴᱨᱟᱭᱤᱵᱟᱞ ᱮᱰᱵᱷᱟᱭᱡᱟᱨᱤ ᱠᱟᱣᱩᱱᱥᱤᱞ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱚᱜᱨᱚᱥᱚᱨ ᱠᱚᱞᱭᱟᱱ ᱢᱚᱱᱛᱨᱚᱠ ᱢᱮᱱᱟᱜᱼᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱢᱚᱱᱛᱨᱚᱠ ᱢᱮᱱᱟᱜᱼᱟ, ᱱᱩᱱᱟᱹᱜ ᱜᱟᱱ ᱡᱮ ᱟᱵᱚᱣᱟᱜ ᱫᱚᱯᱛᱚᱨ ᱢᱮᱱᱟᱜᱼᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱵᱷᱟᱹᱞᱟᱹᱭ ᱞᱟᱹᱜᱤᱫ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱟᱞᱚ, ᱢᱟᱱᱮ, ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱟᱹᱢᱤ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱱᱤᱭᱟᱹ ᱠᱚ ᱥᱟᱱᱟᱢ ᱟᱸᱜᱤᱵᱷᱟᱨ ᱩᱱᱠᱩ ᱠᱚ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ SC ST atrocity act যা বলছে, সেই ধারা অনুযায়ী এই দোষী ব্যক্তিকে কঠোর থেকে কঠোরতম যে ন্যায্য সাজাটা হয়, সেই সাজা কিন্তু আমরা দেখতে চাই। মনে রাখবেন, এসসি এসটি অ্যাট্রোসিটি অ্যাক্টে বলা আছে 60 ডেজ, 60 দিনের মধ্যে তদন্ত পূর্ণ করতে হবে এবং যে অপরাধী তাকে শাস্তি দেওয়ার ব্যবস্থা করতে হবে। আমরা প্রতিনিয়ত প্রত্যেকটা মুহূর্তে আমরা খবর নিচ্ছি, আপনাদের থানার সঙ্গে আমাদের যোগাযোগ থাকবে, আমাদের নিজেদের সঙ্গে যোগাযোগ থাকবে। আর এই 60 ডেজের মধ্যে যদি আপনারা বিচার কার্য সম্পন্ন করতে না পারেন, তাহলে কিন্তু আবার এই রঘুনাথপুর পুলিশ স্টেশনে আমরা সমস্ত আদিবাসী মানুষজনেরা হাজির হব। কিন্তু সেদিন কিন্তু এই 2000 নয়, সেখানে 2 লাখ মানুষ আসবে। এবং এই যে রঘুনাথপুর পুলিশ স্টেশন রয়েছে এবং এই সমগ্র পুরুলিয়া জেলা, এই জেলাকে স্তব্ধ করে দেওয়া হবে এবং এর দায়ভার সম্পূর্ণ নিতে হবে পুলিশ প্রশাসনকে। ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱥᱟᱶᱛᱮ ᱟᱭᱢᱟ ᱜᱟᱛᱮ ᱜᱟᱯᱟᱛᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱚᱱᱚ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱫᱟᱨᱟᱭ ᱛᱮ ᱛᱮᱦᱮᱧ ᱨᱚᱜᱷᱩᱱᱟᱛᱷᱯᱩᱨ ᱯᱩᱞᱤᱥ ᱥᱴᱮᱥᱚᱱ ᱥᱟᱢᱟᱝ ᱨᱮ ᱱᱚᱜᱼᱚᱭ ᱡᱟᱦᱟᱸ ᱜᱚᱱᱚ ᱵᱤᱠᱠᱷᱳᱵᱷ ᱮᱵᱚᱝ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱥᱟᱶᱛᱮ ᱫᱟᱹᱵᱤ ᱯᱚᱛᱨᱚ ᱮᱢ ᱨᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱ ᱥᱟᱱᱟᱢ ᱠᱷᱮᱨᱣᱟᱞ ᱭᱩ ᱵᱟᱵᱟ, ᱫᱟᱹᱭ ᱫᱟᱫᱟ ᱟᱨ ᱵᱚᱭᱦᱟ ᱢᱤᱥᱤ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱡᱚᱛᱷᱟᱛ ᱴᱷᱟᱶ ᱨᱮ ᱤᱧ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱛᱟᱦᱮᱸᱭᱮᱱᱟ ᱜᱩᱱᱚᱢᱟᱱ ᱡᱚᱦᱟᱨ ᱟᱨ ᱟᱭᱢᱟ ᱟᱭᱢᱟ ᱥᱟᱨᱦᱟᱣ᱾ তারই সঙ্গে এই মাইকের আওয়াজ যতদূর যাচ্ছে, সমস্ত শুভবুদ্ধি সম্পন্ন মানুষের কাছে আমি আন্তরিক অভিনন্দন এবং শ্রদ্ধা জানাচ্ছি। আপনারা জানেন যে ভারতবর্ষের বিভিন্ন প্রান্তে তথা পশ্চিমবঙ্গেরও বিভিন্ন প্রান্তে যেভাবে আদিবাসী ভাই বোনদের উপরে নৃশংস ন্যাক্কারজনক আক্রমণ সংঘটিত হচ্ছে, তার খবর আপনারা প্রতিনিয়ত পেয়েছেন বিভিন্ন মিডিয়াতে। কিন্তু আমরা ভাবতাম পুরুলিয়া বোধহয় সেই জেলা, যে জেলাতে প্রশাসনিক পদে যারা রয়েছেন, পুলিশ বিভাগে যারা যুক্ত রয়েছেন, তারা তাদের দায়িত্ব অত্যন্ত নিষ্ঠার সঙ্গে তারা সম্পাদন করে আসছেন এবং পুরুলিয়া জেলাতে বোধহয় এ ধরনের কোনো ঘটনা আদিবাসীদের উপর সংঘটিত হয়নি বা হবে না। কিন্তু আমরা কি দেখলাম, এই কিছুদিনের মধ্যেই এই পুরুলিয়া জেলার কাশীপুর থানায় সেখানে এক আদিবাসী মেয়ের উপরে, এক নাবালিকা মেয়ের উপরে কি ধরনের এক ঘৃণ্য এক আক্রমণ সংঘটিত হলো। ঠিক একইভাবে এই রঘুনাথপুর মহকুমা, রঘুনাথপুর থানার আন্ডারেই যে এক অআদিবাসীদের দ্বারা এক আদিবাসী কিশোরীকে কিভাবে তাকে হেনস্থা করা হলো, মানসিক হেনস্থা করা হলো, তাকে যৌন হেনস্থা করা হলো। আমরা স্পষ্টভাবে বলে দিতে চাই, এই কাশীপুর, এই রঘুনাথপুর থানার যারা দায়িত্ব রয়েছেন প্রশাসনিক বিভাগে, আপনারা শুনে রাখুন, এই যে আজকে যারা আমরা জড়ো হয়েছি, আমরা কিন্তু কোনো বিশেষ রাজনৈতিক দলের মদতপুষ্ট নই। আমাদের রাজনৈতিক দৃষ্টিভঙ্গি আলাদা হতে পারে, কিন্তু প্রত্যেকেই আমাদের সামাজিক যে ঐক্যবদ্ধতা আছে, আমাদের যে সামাজিক দায় দায়িত্ব আছে, সেই সামাজিক দায় দায়িত্বের নিরিখে আমরা এখানে জড়ো হয়েছি। আপনারা যদি মনে করেন যে আদিবাসীদের উপর যে ন্যাক্কারজনক আক্রমণ সংঘটিত হচ্ছে, আদিবাসী রমণীদের উপর, আদিবাসী মেয়েদের উপরে যে ঘৃণ্য, যে ধরনের চক্রান্ত নেমে আসছে, অত্যাচার নেমে আসছে, তাতে যদি আপনারা তার সুষ্ঠু সমাধান না করেন, তাহলে আদিবাসী মানুষেরা চুপ থাকবে না। ইতিপূর্বে আমাদের আগের বক্তারা বারবার বলে গেছেন যে যারা সাঁওতাল, যারা আদিবাসী, তারা কিন্তু মূলত শান্তিপ্রিয়, কিন্তু যখনই তাদের জল জঙ্গল জমিনের উপর এবং আদিবাসী রমণীর উপর যখন যে কোনো ধরনের আক্রমণ সংঘটিত হয়, তখন তারা কিন্তু নিশ্চুপ থাকে না। তার প্রমাণ হচ্ছে সাঁওতাল বিদ্রোহ। আমরা বারবার একটা কথা বলতে চাই, এই যে পুলিশ প্রশাসন আপনারা যারা আছেন, আপনাদের তো দায়িত্ব রয়েছে যে সেই এলাকার প্রশাসনিক যে শান্তি শৃঙ্খলা, সেই শান্তি শৃঙ্খলা আপনারা বজায় রাখবেন। কিন্তু আমরা কি দেখছি, বারবার কোনো একটা অজুহাতে, কোনো একটা কারণে আজকে পুলিশ প্রশাসন তাদের যে মূল দায়িত্ব, তাদের যে প্রকৃত দায়িত্ব, তাদের যে নৈতিক দায়িত্ব শান্তি শৃঙ্খলা বজায় রাখার, সেটা কোথাও না কোথাও যেন তাদের বিঘ্নিত হচ্ছে। আমরা এর কারণ জানি না। আপনারা দেখেছেন, এই যে যেখানে যে ঘটনাটা ঘটলো, অত্যন্ত দুর্ভাগ্যের বিষয়। 9ই আগস্ট, যেদিন ভারতবর্ষ তথা পৃথিবীর সমস্ত জায়গায় আদিবাসীরা বিশ্ব আদিবাসী দিবস উদযাপন করছে, সেই রকম একটা গুরুত্বপূর্ণ দিনে, সেই রকম একটা মহত্বপূর্ণ দিনে কি হলো? আপনাদের এই এলাকায় এক অআদিবাসী, যিনি নিজেকে ডাক্তার বলে প্রতিপন্ন করছেন, ঘোষণা করছেন, তিনি এক আদিবাসী, এক সাঁওতাল কিশোরীর উপরে তিনি কিন্তু মানসিক তথা শারীরিক একটা কিন্তু হেনস্থা এবং নির্যাতন করলেন। এবং সঙ্গে সঙ্গে সেই তার বিরুদ্ধে, মানে তার জন্য এই থানায় এসে কিন্তু এখানে কি করা হলো? এখানে এফআইআর করা হলো। কিন্তু সেই এফআইআর অনুযায়ী যে ধরনের পদক্ষেপ নেওয়া উচিত ছিল, তা কতখানি নেওয়া হয়েছে, তা আমরা স্পষ্ট বুঝতে পারছি। পস্কো আইন অনুযায়ী তাকে গ্রেপ্তার করা হয়েছে, ঠিক আছে, কিন্তু তার পাশাপাশি যে এসসি এসটি অ্যাট্রোসিটি অ্যাক্ট, সেই অ্যাক্টের অনুযায়ী যে ধরনের পদক্ষেপ নেওয়া উচিত ছিল, আমরা হলফ করে বলতে পারি, আপনারা সেই পদক্ষেপ গ্রহণ করেননি। প্রাথমিক পর্যায়ে যেটা প্রয়োজন ছিল, সেটা হচ্ছে ডিএসপি পর্যায়ে এবং এসডিএম, যাদের দায়িত্ব হচ্ছে সরজমিনে গিয়ে তদন্ত করা, নির্যাতিতার সঙ্গে যোগাযোগ করা, রিপোর্ট তৈরি করা এবং সেই রিপোর্টের ভিত্তিতে থানায় সেখানে তাদের এফআইআর কপিটাকে সাজানো, কোন কোন ধারায় সেখানে যুক্ত হবে সেটাকে স্পষ্টভাবে চিহ্নিতকরণ করা। আমরা জানি এখনো সেই কাজ এখনো হয়নি। দ্বিতীয় পর্যায়ে এবং তৃতীয় পর্যায়ে আরো কাজ আছে। সেখানে স্পষ্টভাবে বলা হয়েছে, সেখানে সরজমিনে তদন্ত করার পর নির্যাতিতার ক্ষতিপূরণের ব্যবস্থা করা হবে এবং এই বিচার কার্য, এই তদন্ত সম্পূর্ণ স্বতন্ত্রভাবে হবে, যেখানে ন্যূনতম পক্ষে সেখানে কিন্তু ডিএসপি লেভেলের একটা তদন্ত কমিশন গঠন করা হবে। সেটা গঠন করা হয়েছে কি, এ প্রশ্ন আপনাদের কাছে আমাদের থাকছে। আমরা বারংবার দেখেছি, আমরা যে কোনো জায়গায় পশ্চিমবঙ্গের বিভিন্ন প্রান্তে, সেই কুশমান্ডি থেকে শুরু করে একেবারে কাঠগড়া, আমরা দেখেছি যখনই আদিবাসীরা নির্যাতিত হয়, যখনই তারা থানায় কেস করে, বিভিন্নভাবে রাজনৈতিক প্রভাব হোক, এলাকার প্রভাবশালী হোক, কিংবা পুলিশ প্রশাসনের কিছু মদতপুষ্ট ব্যক্তি হোক, তারা সেই কেসটাকে, সেই এফআইআরটাকে ভিন্ন পদ্ধতিতে ঘুরিয়ে দেন। আমরা জানি এখানেও এসেছিল, এই আমাদের রঘুনাথপুর থানাতেও এসেছিল কিছু ব্যক্তি, কিছু কিছু অসাধু ব্যক্তি যারা চেয়েছিল যে এই ঘৃণ্য ঘটনাটা ঘটিয়েছে সেই ডাক্তারকে, যে অপরাধী, যে এই অন্যায় কাজটা করেছে, তাকে বাঁচানোর জন্য এখানে তারা এসেছিল। এখানে নাকি তারা জমায়েত করেছে, তারা নাকি আপনাদের সঙ্গে আলোচনা করেছে, যোগাযোগ করেছে। আমরা হুঁশিয়ারি দিয়ে জানাতে চাই, যদি এই অসাধু ব্যক্তিদের দ্বারা কিংবা এলাকার প্রভাবশালী ব্যক্তিদের দ্বারা, এমনকি রাজনৈতিক মদতপুষ্ট হয়ে যদি আপনারা এতটুকু সঠিক বিচার থেকে বিচ্যুত হন, তাহলে এই থানা কিন্তু থাকবে না, মনে রাখবেন। আদিবাসীরা দূর হটো। দূর হটো, দূর হটো। এ দোষীকে সমর্থনকারীরা হুঁশিয়ার। হুঁশিয়ার, হুঁশিয়ার। এ দোষীকে সমর্থনকারীরাকে জানাই ধিক্কার। ধিক্কার, ধিক্কার। এ দোষীকে সমর্থনকারীরাকে জানাই ধিক্কার। ধিক্কার, ধিক্কার। এ মেয়েরা স্বাধীন দেশে স্বাধীনতা কোথায় আছে? পুলিশ তুমি জবাব দাও। জবাব দাও, জবাব দাও। এ মেয়েরা স্বাধীন দেশে স্বাধীনতা পেলে কোথায়? পুলিশ প্রশাসন তুমি জবাব দাও। জবাব দাও, জবাব দাও। একটা বিষয় আমরা স্পষ্টভাবে বলে দিতে চাই, দেখুন, আমরা যারা সাঁওতাল সম্প্রদায়ের মানুষজন, আমরা গণতান্ত্রিক পদ্ধতিতে বিশ্বাসী এবং ভারতবর্ষে যে বিচার ব্যবস্থা রয়েছে, এই বিচার ব্যবস্থার প্রতি আমাদের পরিপূর্ণ আস্থা রয়েছে। আপনারা নিশ্চয়ই জানেন, আপনারা যেহেতু পুরুলিয়া জেলার এখানে এই রঘুনাথপুর সাব ডিভিশন অঞ্চলে আপনাদের এই রঘুনাথপুর পুলিশ স্টেশন রয়েছে, আপনারা জানেন আপনাদের এলাকায় প্রচুর সাঁওতাল জনজাতির মানুষরা রয়েছে। আপনারা জানেন যে আদিবাসীদের তথা সাঁওতালদের একটা নিজস্ব বিচার ব্যবস্থা রয়েছে, মাঝি পারগানা সিস্টেম রয়েছে, যেখানে আমরা প্রতিনিয়ত ন্যায় বিচারের প্রচেষ্টায় রত থাকি। কিন্তু তবু আমরা আপনাদের দ্বারস্থ কেন হয়েছি? না, আমরা চাই যে ভারতবর্ষের গণতান্ত্রিক ব্যবস্থায়, ভারতবর্ষের যে বিচার ব্যবস্থা রয়েছে, সেই বিচার ব্যবস্থায় আস্থা রেখে যে অপরাধী, আমাদের পস্কো আইন যা বলছে, আমাদের এসসি এসটি অ্যাট্রোসিটি অ্যাক্ট যা বলছে, সেই ধারা অনুযায়ী এই দোষী ব্যক্তিকে কঠোর থেকে কঠোরতম যে ন্যায্য সাজাটা হয়, সেই সাজা কিন্তু আমরা দেখতে চাই। মনে রাখবেন, এসসি এসটি অ্যাট্রোসিটি অ্যাক্টে বলা আছে 60 ডেজ, 60 ᱫᱤᱱᱮর মধ্যে তদন্ত পূর্ণ করতে হবে এবং যে অপরাধী তাকে শাস্তি দেওয়ার ব্যবস্থা করতে হবে। আমরা প্রতিনিয়ত প্রত্যেকটা মুহূর্তে আমরা খবর নিচ্ছি, আপনাদের থানার সঙ্গে আমাদের যোগাযোগ থাকবে, আমাদের নির্যাতিতার সঙ্গে যোগাযোগ থাকবে। আর এই 60 ডেজের মধ্যে যদি আপনারা বিচার কার্য সম্পন্ন করতে না পারেন, তাহলে কিন্তু আবার এই রঘুনাথপুর পুলিশ স্টেশনে আমরা সমস্ত আদিবাসী মানুষজনেরা হাজির হব। কিন্তু সেদিন কিন্তু এই 2000 নয়, সেখানে 2 লাখ মানুষ আসবে। এবং এই যে রঘুনাথপুর পুলিশ স্টেশন রয়েছে এবং এই সমগ্র পুরুলিয়া জেলা, এই জেলাকে স্তব্ধ করে দেওয়া হবে এবং এর দায়ভার সম্পূর্ণ নিতে হবে পুলিশ প্রশাসনকে। আরে, আপনাদের প্রতি তো আমাদের আস্থা রয়েছেই। পুলিশ প্রশাসনের বিরুদ্ধাচরণ আমরা কখনো করি না। সমস্ত রকমের সহযোগিতার হাত আমরা চিরকাল বাড়িয়ে এসেছি। তবে এমন কেন হবে? আপনারা, বারবার বলছি, আপনারা যা আইন আছে সেই আইনানুগ আপনারা ব্যবস্থা গ্রহণ করুন, কোনো ধরনের গড়িমসি করবেন না। এবং এলাকার হোক আর এলাকার বাইরে হোক, রাজনৈতিক হোক আর অরাজনৈতিক হোক, কোনো ব্যক্তির দ্বারা প্রভাবিত হবেন না। এই কথাটা আপনাদেরকে স্মরণ করিতে চাই। ᱵᱚᱭᱦᱟ ᱠᱚ, ᱭᱩ ᱵᱟᱵᱟ, ᱥᱟᱱᱟᱢ ᱠᱚᱴᱷᱮᱱ ᱱᱮᱦᱚᱨ, ᱱᱮᱜᱼᱮ ᱱᱤᱝᱠᱟᱱ ᱜᱷᱚᱴᱚᱱ ᱟᱵᱚ ᱱᱟᱦᱟᱜ ᱚᱠᱛᱚ ᱨᱮᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ, ᱯᱚᱪᱷᱤᱢ ᱵᱟᱝᱞᱟ ᱨᱮᱱᱟᱜ ᱟᱭᱢᱟ, ᱢᱟᱱᱮ, ᱡᱮᱞᱟ ᱨᱮ ᱱᱚᱝᱠᱟᱱ ᱚᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱵᱚ ᱨᱤᱥᱮᱱᱴ ᱵᱚᱱ ᱧᱮᱞ ᱠᱟᱫᱟ, ᱱᱚᱰᱮ ᱠᱟᱴᱜᱳᱲᱟ ᱨᱮ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱟᱵᱚ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱡᱮᱞᱟ ᱨᱮᱜᱮ᱾ ᱚᱱᱟ ᱵᱟᱦᱨᱮ ᱡᱩᱫᱤ ᱵᱚᱱ ᱧᱮᱞᱟ, ᱨᱟᱱᱤᱜᱚᱸᱡᱽ ᱨᱮ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱦᱟᱱᱟ ᱠᱩᱥᱢᱟᱱᱰᱤ ᱨᱮ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱩᱛᱛᱚᱨ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱨᱮ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱱᱩᱠᱩ ᱡᱟᱦᱟᱸᱭ ᱪᱷᱟᱛᱤᱠ ᱡᱟᱹᱛᱤ, ᱱᱩᱠᱩ ᱠᱚ ᱢᱚᱱᱮᱭᱮᱫᱟ ᱡᱮ ᱡᱟᱦᱟᱸᱭ ᱫᱚ ᱥᱟᱱᱛᱟᱲ ᱠᱟᱱᱟ ᱠᱚ ᱥᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱟᱱᱟ ᱠᱚ, ᱱᱩᱠᱩ ᱪᱮᱛᱟᱱ ᱨᱮ ᱡᱩᱫᱤ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱱᱟᱦᱟᱪᱟᱨ ᱵᱚᱱ ᱠᱟᱹᱢᱤᱭᱟ, ᱮᱱᱛᱮ ᱠᱷᱟᱱ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱪᱮᱫ ᱵᱟᱝ ᱠᱚ ᱪᱤᱠᱟᱹᱭᱟ᱾ ᱱᱮᱜᱼᱮ ᱡᱮ ᱢᱤᱫᱴᱮᱱ ᱫᱷᱟᱨᱚᱱᱟ ᱦᱩᱭ ᱠᱟᱱ ᱛᱟᱠᱚᱣᱟ, ᱱᱤᱭᱟᱹ ᱫᱷᱟᱨᱚᱱᱟ ᱡᱮ ᱵᱷᱩᱞ ᱠᱟᱱᱟ ᱮᱵᱚᱝ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱ ᱡᱮ ᱱᱩᱠᱩ ᱠᱚ ᱫᱚᱢᱟᱣ ᱫᱟᱲᱮᱭᱟᱠᱚᱣᱟ ᱮᱵᱚᱝ ᱡᱚᱛᱷᱟᱛ ᱵᱤᱪᱟᱹᱨ ᱠᱚ ᱟᱹᱫᱟᱹᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱱᱮᱜᱼᱮ ᱱᱤᱭᱟᱹ ᱯᱨᱚᱢᱟᱱ ᱨᱮᱱᱟᱜ ᱥᱚᱢᱚᱭ ᱦᱮᱡ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱮᱞᱟᱠᱟ ᱨᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱵᱚᱱ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱠᱚ ᱟᱵᱚ ᱟᱹᱛᱩ ᱟᱹᱛᱩ, ᱟᱵᱚ ᱡᱚᱱᱮ ᱡᱚᱱᱮ ᱵᱚᱱ ᱯᱨᱚᱪᱟᱨ ᱢᱟ᱾ ᱥᱟᱶᱛᱮ ᱱᱤᱭᱟᱹ ᱦᱚᱸᱵᱚᱱ ᱫᱤᱥᱟᱹ ᱫᱚᱦᱚ ᱠᱟᱜ ᱢᱟ, ᱟᱵᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱱᱟᱦᱟᱜ ᱚᱠᱛᱚ ᱨᱮ ᱚᱵᱚᱥᱛᱷᱟ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱱᱤᱭᱟᱹ ᱞᱟᱹᱜᱤᱫ ᱯᱩᱨᱟᱹᱯᱩᱨᱤ ᱫᱟᱭᱤ ᱠᱟᱱᱟ ᱠᱚ ᱩᱱᱠᱩ ᱨᱟᱡᱽᱱᱳᱭᱛᱤᱠ ᱱᱮᱛᱨᱤᱛᱛᱚ᱾ ᱟᱯᱮ ᱦᱤᱥᱟᱹᱵ ᱯᱮ ᱥᱮ, ᱟᱵᱚᱣᱟᱜ ᱥᱩᱠ ᱫᱩᱠ, ᱟᱵᱚᱣᱟᱜ ᱥᱩᱡᱳᱜᱽ ᱥᱩᱵᱤᱫᱷᱟ ᱥᱟᱱᱟᱢ ᱠᱚ ᱨᱟᱠᱷᱟ ᱫᱚᱦᱚ ᱨᱮᱱᱟᱜ, ᱢᱟᱱᱮ, ᱟᱵᱚ ᱚᱠᱚᱭ ᱚᱠᱟ ᱪᱮᱛᱟᱱ ᱨᱮᱵᱚᱱ ᱞᱟᱫᱮ ᱟᱠᱟᱫᱟ? ᱵᱷᱟᱨᱚᱛ ᱥᱚᱨᱠᱟᱨ ᱜᱮᱭ ᱢᱮᱱ ᱠᱟᱫᱟ, ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸ ᱱᱤᱨᱵᱟᱪᱚᱱᱤ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱢᱮᱱᱟᱜᱼᱟ, ᱜᱚᱱᱚᱛᱟᱱᱛᱨᱤᱠ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱨᱮ ᱟᱵᱚᱨᱮᱱ ᱱᱤᱨᱵᱟᱪᱤᱛᱚ ᱯᱨᱚᱛᱤᱱᱤᱫᱷᱤ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱪᱟᱦᱮ ᱡᱟᱦᱟᱸ ᱯᱟᱨᱴᱤ ᱨᱮᱱ ᱜᱮ ᱦᱩᱭ ᱦᱚᱪᱚ, ᱡᱟᱦᱟᱸ ᱫᱚᱞ ᱨᱮᱱ ᱜᱮ ᱦᱩᱭ ᱦᱚᱪᱚ, ᱱᱩᱠᱩ ᱡᱮᱠᱚ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮ, 16ᱴᱤ ᱢᱟ ᱨᱤᱡᱟᱨᱵᱷ ᱥᱤᱴ ᱢᱮᱱᱟᱜ ᱜᱮ, ᱚᱱᱟ ᱵᱟᱨᱮ ᱨᱮ 18 ᱡᱚᱱ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱵᱟᱨ ᱦᱚᱲ ᱮᱢᱯᱤ ᱢᱮᱱᱟᱜ ᱠᱤᱱᱟ, ᱛᱟᱦᱞᱮ ᱟᱨ ᱢᱮᱱᱟᱜᱼᱟ ᱴᱨᱟᱭᱤᱵᱟᱞ ᱮᱰᱵᱷᱟᱭᱡᱟᱨᱤ ᱠᱟᱣᱩᱱᱥᱤᱞ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱚᱜᱨᱚᱥᱚᱨ ᱠᱚᱞᱭᱟᱱ ᱢᱚᱱᱛᱨᱚᱠ ᱢᱮᱱᱟᱜᱼᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱢᱚᱱᱛᱨᱚᱠ ᱢᱮᱱᱟᱜᱼᱟ, ᱱᱩᱱᱟᱹᱜ ᱜᱟᱱ ᱡᱮ ᱟᱵᱚᱣᱟᱜ ᱫᱚᱯᱛᱚᱨ ᱢᱮᱱᱟᱜᱼᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱵᱷᱟᱹᱞᱟᱹᱭ ᱞᱟᱹᱜᱤᱫ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱪᱮᱛᱟᱱ ᱨᱮ ᱟᱞᱚ, ᱢᱟᱱᱮ, ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱟᱹᱢᱤ ᱟᱞᱚ ᱦᱩᱭᱩᱜ ᱢᱟ, ᱱᱤᱭᱟᱹ ᱠᱚ ᱥᱟᱱᱟᱢ ᱟᱸᱜᱤᱵᱷᱟᱨ ᱩᱱᱠᱩ ᱠᱚ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱟᱹᱰᱤ ᱫᱩᱠ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱟᱵᱚ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ ᱱᱚᱝᱠᱟ ᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱜ ᱠᱟᱱᱟ᱾ ᱦᱚᱞᱟ ᱜᱮ ᱯᱮᱯᱟᱨ ᱢᱤᱰᱤᱭᱟ ᱨᱮᱯᱮ ᱧᱮᱞ ᱠᱮᱫᱟ, ᱡᱚᱠᱷᱚᱱ ᱜᱚᱴᱟ ᱵᱷᱟᱨᱚᱛ ᱫᱤᱥᱚᱢ, ᱢᱟᱱᱮ ᱫᱤᱥᱚᱢ ᱡᱟᱠᱟᱛ ᱨᱮ ᱡᱚᱠᱷᱚᱱ ᱯᱷᱩᱨᱜᱟᱹᱞ ᱢᱟᱦᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱩᱱ ᱡᱚᱠᱷᱚᱱ ᱥᱩᱵᱚᱞ, ᱢᱟᱱᱮ ᱥᱚᱨᱮᱱ ᱞᱮᱠᱟᱱ ᱟᱵᱚᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱢᱤᱫᱴᱮᱱ ᱡᱳᱜᱽᱜᱚ ᱢᱤᱫᱴᱮᱱ ᱥᱤᱠᱠᱷᱚᱠ, ᱵᱟᱲᱟᱭ ᱜᱮᱭᱟᱵᱚᱱ ᱡᱮ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱫᱚ ᱛᱤᱥ ᱠᱟᱞ ᱫᱩ ᱱᱚᱢᱵᱚᱨᱤ ᱠᱟᱛᱮ ᱪᱟᱹᱠᱨᱤ ᱠᱚᱫᱚ ᱵᱟᱵᱚᱱ ᱵᱚᱞᱚᱜᱼᱟ᱾ ᱟᱹᱰᱤ ᱫᱩᱠ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱚ ᱠᱟᱹᱢᱤ ᱠᱮᱫᱟ, ᱡᱟᱦᱟᱸᱭ ᱫᱩᱨᱱᱤᱛᱤᱜᱨᱚᱥᱛᱚ ᱮᱱᱟ ᱠᱚ, ᱪᱟᱦᱮ ᱠᱚᱨᱛᱨᱤᱯᱚᱠᱠᱷᱚ ᱦᱚᱪᱚ, ᱪᱟᱦᱮ ᱩᱱᱠᱩ ᱠᱮᱱᱰᱤᱰᱮᱴ ᱠᱚ, ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱟᱵᱚᱨᱮᱱ ᱥᱟᱱᱛᱟᱲ ᱢᱟᱪᱮᱫ ᱠᱚᱣᱟᱜ ᱡᱤᱣᱤ ᱪᱟᱞᱟᱣ ᱮᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱱᱩᱱᱟᱹᱜ ᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱜ ᱠᱟᱱᱟ, ᱢᱤᱫ ᱫᱷᱟᱣ ᱦᱚᱸ ᱟᱵᱚᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱮᱢᱮᱞᱮ ᱠᱟᱱᱟ ᱠᱚ, ᱢᱤᱫ ᱫᱷᱟᱣ ᱦᱚᱸ ᱟᱵᱚᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱮᱢᱯᱤ ᱠᱟᱱᱟ ᱠᱚ, ᱪᱟᱦᱮ ᱯᱚᱥᱪᱤᱢᱟᱧᱪᱚᱞ ᱩᱱᱱᱚᱭᱚᱱ ᱯᱚᱨᱥᱚᱫ ᱦᱩᱭ ᱪᱚ, ᱪᱟᱦᱮ ᱟᱵᱚᱨᱮᱱ ᱠᱷᱟᱫᱽᱫᱚ ᱛᱨᱟᱱ ᱢᱚᱱᱛᱨᱚᱠ ᱦᱩᱭ ᱪᱚ, ᱪᱟᱦᱮ ᱵᱚᱱᱚ ᱢᱚᱱᱛᱨᱚᱠ ᱦᱩᱭ ᱪᱚ, ᱪᱟᱦᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱫᱚᱯᱛᱚᱨ ᱦᱩᱭ ᱪᱚ, ᱱᱩᱱᱟᱹᱜ ᱜᱟᱱ ᱡᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱪᱮᱫᱟᱜ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱢᱮᱫ ᱞᱩᱛᱩᱨ ᱵᱟᱝ ᱠᱚ ᱠᱚᱨᱟᱣ ᱮᱫᱟ? ᱟᱵᱚ ᱫᱚ ᱠᱳᱱᱳ ᱫᱚᱞ ᱨᱮᱱ ᱵᱤᱨᱳᱫᱷᱤ ᱵᱟᱝ ᱠᱟᱱᱟ ᱵᱚᱱ, ᱥᱟᱱᱟᱢ ᱫᱚᱞ ᱨᱮᱱ ᱦᱚᱲ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ, ᱥᱟᱱᱟᱢ ᱫᱚᱞ ᱵᱚᱱ ᱠᱩᱥᱤᱭᱟᱠᱚᱣᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱹᱰᱤ ᱫᱩᱠ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱛᱤᱦᱤᱧ ᱦᱟᱹᱵᱤᱡ ᱛᱮ ᱱᱩᱠᱩ ᱦᱚᱲ ᱟᱯᱮ ᱯᱮᱯᱟᱨ ᱨᱮ ᱧᱮᱞ ᱯᱮ, ᱢᱤᱰᱤᱭᱟ ᱨᱮᱯᱮ ᱧᱮᱞ ᱯᱮ, ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟ ᱨᱮ ᱧᱮᱞ ᱯᱮ, ᱚᱠᱟ ᱨᱮᱠᱚ ᱢᱮᱱ ᱠᱟᱫᱟ ᱡᱮ ᱥᱟᱱᱛᱟᱲ ᱪᱮᱛᱟᱱ ᱨᱮ ᱱᱚᱣᱟ ᱱᱟᱦᱟᱪᱟᱨ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱵᱟᱹᱲᱤᱡ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱛᱤᱦᱤᱧ ᱥᱟᱱᱛᱟᱲ ᱢᱟᱪᱮᱫ ᱮ ᱜᱚᱛᱚᱭᱮᱱᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱴᱷᱤᱠ ᱵᱟᱝ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱛᱤᱥ ᱠᱟᱞ ᱠᱚ ᱢᱮᱱ ᱠᱟᱫᱟ, ᱛᱤᱥ ᱠᱟᱞ ᱵᱟᱝ ᱠᱚ ᱢᱮᱱ ᱠᱟᱫᱟ᱾ ᱚᱱᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱫᱩᱠ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ, ᱟᱵᱚ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ ᱡᱮ ᱟᱵᱚ ᱮᱞᱟᱠᱟ ᱨᱮ, ᱱᱤᱭᱟᱹ ᱦᱚᱸ ᱵᱟᱲᱟᱭ ᱨᱮᱱᱟᱜ ᱞᱟᱹᱠᱛᱤ ᱠᱟᱱᱟ, ᱟᱵᱚᱣᱟᱜ ᱮᱞᱟᱠᱟ ᱨᱮ ᱟᱭᱢᱟ ᱞᱮᱠᱟᱱᱟᱜ, ᱪᱟᱦᱮ ᱥᱮᱪᱮᱫ ᱦᱩᱭ ᱪᱚ, ᱪᱟᱦᱮ ᱨᱳᱰ ᱥᱚᱲᱚᱠ ᱦᱩᱭ ᱪᱚ, ᱪᱟᱦᱮ ᱪᱟᱹᱠᱨᱤ ᱱᱚᱠᱨᱤ ᱦᱩᱭ ᱪᱚ, ᱥᱟᱱᱟᱢ ᱡᱟᱭᱜᱟ ᱨᱮ ᱟᱵᱚ ᱠᱚ ᱮᱲᱮᱭᱮᱫ ᱵᱚᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱟᱸᱜᱤᱵᱷᱟᱨ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱠᱚ ᱧᱮᱞ ᱞᱩᱛᱩᱨ ᱨᱮᱱᱟᱜ, ᱢᱮᱱᱠᱷᱟᱱ ᱵᱟᱝ ᱠᱚ ᱧᱮᱞ ᱮᱫᱟ᱾ ᱮᱱᱛᱮᱠᱷᱟᱱ ᱟᱵᱚ ᱵᱩᱡᱽ ᱦᱩᱭᱩᱜ ᱛᱟᱵᱚᱱᱟ, ᱟᱵᱚ ᱵᱩᱡᱽ ᱦᱩᱭᱩᱜ ᱛᱟᱵᱚᱱᱟ᱾ ᱤᱧ ᱵᱟᱨ ᱵᱟᱨᱤᱧ ᱢᱮᱱᱟ, ᱡᱟᱦᱟᱸ ᱨᱮᱜᱤᱧ ᱪᱟᱞᱟᱜᱼᱟ, ᱱᱤᱭᱟᱹ ᱠᱟᱛᱷᱟ ᱜᱤᱧ ᱢᱮᱱᱟ, ᱦᱚᱲ ᱠᱚ ᱢᱮᱱᱟ, "ᱥᱩᱥᱤ ᱵᱟᱹᱵᱩ ᱱᱚᱣᱟ ᱜᱮᱭ ᱢᱮᱱᱟ᱾" ᱤᱧ ᱵᱟᱨ ᱵᱟᱨᱤᱧ ᱢᱮᱱᱟ ᱢᱤᱫᱴᱮᱡ ᱠᱟᱛᱷᱟ, ᱡᱮ ᱟᱵᱚᱣᱟᱜ ᱵᱷᱟᱹᱞᱟᱹᱭ ᱨᱮᱱᱟᱜ, ᱟᱵᱚᱣᱟᱜ ᱩᱛᱱᱟᱹᱣ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱟᱸᱜᱤᱵᱷᱟᱨ ᱠᱚ ᱮᱢ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱚᱱᱚᱜᱨᱚᱥᱚᱨ ᱠᱚᱞᱭᱟᱱ ᱢᱚᱱᱛᱨᱚᱠ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱢᱚᱱᱛᱨᱚᱠ, ᱯᱚᱥᱪᱤᱢᱟᱧᱪᱚᱞ ᱩᱱᱱᱚᱭᱚᱱ ᱢᱚᱱᱛᱨᱚᱠ ᱵᱟ ᱡᱟᱦᱟᱸ ᱜᱮ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱠᱩᱠᱞᱤ ᱵᱚᱱ ᱫᱚᱦᱚᱭ ᱢᱟ᱾ ᱥᱟᱱᱟᱢ ᱡᱟᱭᱜᱟ ᱨᱤᱧ ᱢᱮᱱᱟ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ᱾ ᱩᱱᱠᱩ ᱠᱚ ᱦᱤᱡᱩᱜᱼᱟ, ᱱᱚᱜᱼᱚᱭ ᱦᱟᱸᱜ ᱱᱤᱨᱵᱟᱪᱚᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱵᱟᱲᱟᱭ ᱞᱟᱹᱠᱛᱤ ᱠᱟᱱᱟ, ᱱᱤᱨᱵᱟᱪᱚᱱ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ 2026 ᱨᱮ, ᱟᱹᱰᱤ ᱦᱤᱡᱩᱜ ᱟᱠᱚ᱾ ᱛᱚ ᱵᱟᱨ ᱵᱟᱨ ᱱᱤᱭᱟᱹ ᱠᱟᱛᱷᱟᱧ ᱞᱟᱹᱭᱟ, ᱫᱟᱭᱟ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱠᱩᱠᱞᱤ ᱵᱚᱱ ᱫᱚᱦᱚᱭ ᱢᱟ, ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱱᱚᱝᱠᱟ ᱨᱚᱜᱷᱩᱱᱟᱛᱷᱯᱩᱨ ᱨᱮ ᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱣᱱᱟ, ᱟᱢ ᱪᱮᱫᱟᱜ ᱵᱟᱢ ᱨᱚᱲ ᱞᱮᱫᱟ? ᱟᱢ ᱪᱮᱫ ᱮᱢ ᱪᱤᱠᱟᱹᱣ ᱠᱟᱫᱟ? ᱛᱤᱦᱤᱧ ᱠᱟᱴᱠᱚᱲᱟ ᱨᱮ ᱱᱚᱝᱠᱟ ᱦᱩᱭᱱᱟ, ᱛᱤᱦᱤᱧ ᱠᱩᱥᱢᱟᱱᱰᱩ ᱨᱮ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱫᱚᱠᱠᱷᱤᱱ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱨᱮ ᱦᱩᱭ ᱠᱟᱱᱟ, ᱱᱩᱱᱟᱹᱜ ᱡᱮ ᱜᱷᱚᱴᱚᱱᱟ ᱜᱷᱚᱴᱟᱜ ᱠᱟᱱᱟ, ᱟᱢ ᱪᱮᱫ ᱠᱟᱛᱷᱟᱢ ᱞᱟᱹᱭ ᱠᱮᱫᱟ? ᱪᱮᱫᱟᱜ ᱵᱟᱢ ᱞᱟᱹᱭ ᱠᱮᱫᱟ? ᱟᱢ ᱫᱚ ᱟᱞᱮᱨᱮᱱ ᱦᱚᱲ ᱠᱟᱱᱟᱢ, ᱟᱢ ᱫᱚ ᱥᱟᱱᱛᱟᱲ ᱠᱟᱱᱟᱢ, ᱟᱢ ᱫᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱟᱱᱟᱢ, ᱪᱮᱫᱟᱜ ᱵᱟᱢ ᱞᱟᱹᱭᱟ? ᱛᱟᱦᱞᱮ ᱱᱮᱜᱼᱮ ᱡᱮ ᱠᱩᱠᱞᱤ ᱫᱚᱦᱚ, ᱱᱮᱜᱼᱮ ᱠᱩᱠᱞᱤ ᱫᱚᱦᱚ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱤᱧ ᱵᱟᱨ ᱵᱟᱨᱤᱧ ᱢᱮᱱᱟ, ᱪᱟᱦᱮ ᱡᱟᱦᱟᱸ ᱫᱚᱞ ᱨᱮᱱ ᱦᱩᱭ ᱪᱚ, ᱡᱟᱦᱟᱸ ᱯᱟᱨᱴᱤ ᱨᱮᱱ ᱦᱩᱭ ᱪᱚ, ᱫᱟᱭᱟ ᱠᱟᱛᱮ ᱩᱱᱠᱩ ᱠᱚ ᱦᱮᱡ ᱞᱮᱱ ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱠᱩᱠᱞᱤ ᱫᱚᱦᱚᱭ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱪᱮᱫᱟᱜ ᱵᱤᱪᱟᱹᱨ ᱵᱟᱞᱮ ᱧᱟᱢᱟ, ᱪᱮᱫᱟᱜ ᱱᱚᱝᱠᱟ ᱜᱷᱚᱴᱚᱱᱟ ᱜᱷᱚᱴᱚᱜ ᱠᱟᱱᱟ? ᱡᱮ ᱦᱤᱞᱳᱜ ᱟᱵᱚ ᱠᱩᱠᱞᱤ ᱵᱚᱱ ᱥᱮᱬᱟᱭᱟ, ᱨᱤᱯᱤᱴ ᱫᱟᱹᱧ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ, ᱟᱭᱢᱟ ᱡᱟᱭᱜᱟ ᱨᱤᱧ ᱢᱮᱱ ᱠᱮᱫᱟ, ᱡᱮ ᱦᱤᱞᱳᱜ ᱟᱵᱚ ᱵᱚᱱ ᱥᱮᱬᱟᱭᱟ, ᱪᱮᱫᱟᱜ ᱵᱟᱝ ᱦᱩᱭ ᱞᱮᱱᱟ, ᱪᱮᱫᱟᱜ ᱵᱟᱢ ᱨᱚᱲ ᱠᱟᱫᱟ, ᱪᱮᱫᱟᱜ ᱵᱟᱢ ᱠᱟᱹᱢᱤ ᱠᱟᱫᱟ, ᱱᱤᱭᱟᱹ ᱠᱩᱠᱞᱤ ᱡᱮ ᱦᱤᱞᱳᱜ ᱵᱚᱱ ᱫᱚᱦᱚ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱮᱱ ᱦᱤᱞᱳᱜ ᱜᱮ ᱱᱚᱜᱼᱚᱭ ᱡᱮ ᱵᱟᱨ ᱵᱟᱨ ᱵᱚᱱ ᱢᱮᱱ ᱮᱫᱟ ᱟᱵᱚ, ᱟᱵᱚᱣᱟᱜ ᱩᱛᱱᱟᱹᱣ, ᱟᱵᱚᱣᱟᱜ ᱵᱷᱟᱹᱞᱟᱹᱭ, ᱟᱵᱚᱣᱟᱜ ᱫᱤᱥᱚᱢ, ᱟᱵᱚᱣᱟᱜ ᱨᱟᱡᱽ, ᱱᱤᱭᱟᱹ ᱠᱚ ᱥᱟᱱᱟᱢ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱯᱷᱤᱯᱛᱷ ᱥᱤᱰᱩᱞ ᱞᱟᱹᱜᱩ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱵᱟᱨ ᱵᱟᱨ ᱢᱮᱱᱟ, ᱚᱠᱚᱭ ᱠᱚᱨᱟᱣᱟ ᱯᱷᱤᱯᱛᱷ ᱥᱤᱰᱩᱞ ᱵᱟᱹᱵᱩ? ᱟᱵᱚ ᱵᱚᱱ ᱫᱟᱹᱵᱤ ᱞᱮᱠᱷᱟᱡ ᱜᱮ ᱯᱷᱤᱯᱛᱷ ᱥᱤᱰᱩᱞ ᱦᱩᱭᱩᱜᱼᱟ? ᱱᱚᱣᱟ ᱫᱟᱹᱵᱤ ᱞᱟᱜᱟᱜᱼᱟ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ MLA, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ MP, ᱡᱟᱦᱟᱸᱭ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱩᱱᱱᱚᱭᱚᱱ ᱢᱚᱱᱛᱨᱚᱠ ᱨᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱢᱮᱱᱟ ᱨᱟᱡᱽᱡᱚᱯᱟᱞ ᱴᱷᱮᱱ, ᱚᱸᱰᱮ ᱢᱚᱱᱛᱨᱤ ᱥᱚᱵᱷᱟ ᱨᱮ ᱯᱟᱥᱚᱜ ᱟᱭᱤᱱ, ᱛᱚᱵᱮ ᱛᱚ ᱯᱷᱤᱯᱛᱷ ᱥᱤᱰᱩᱞ ᱦᱩᱭᱩᱜ ᱛᱟᱵᱚᱱᱟ, ᱛᱚᱵᱮ ᱛᱚ ᱟᱵᱚᱣᱟᱜ ᱫᱤᱥᱚᱢ ᱟᱵᱚᱣᱟᱜ ᱨᱟᱡᱽ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱩᱠᱩ ᱠᱚ ᱢᱮᱱᱟ ᱠᱤ? ᱵᱟᱝ ᱠᱚ ᱢᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱩᱠᱞᱤ ᱫᱚᱦᱚᱭ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱟᱨ ᱡᱮ ᱦᱤᱞᱳᱜ ᱩᱱᱠᱩ ᱵᱚᱱ ᱵᱟᱫᱽᱫᱷᱚ ᱠᱚᱣᱟ ᱠᱩᱠᱞᱤ ᱫᱚᱦᱚ ᱛᱮ, ᱮᱱ ᱦᱤᱞᱳᱜ ᱜᱮ ᱱᱚᱜᱼᱚᱭ ᱡᱮᱵᱚᱱ ᱢᱮᱱᱫᱟ, দিতে হবে, করতে হবে, আমাদের দাবি মানতে হবে, ᱥᱟᱱᱟᱢᱟᱜ ᱟᱵᱚᱣᱟᱜ ᱮᱠᱫᱚᱢ ᱥᱩᱴᱷᱟᱹᱢ ᱥᱟᱺᱦᱤᱡ ᱮᱠᱫᱚᱢ ᱟᱵᱚ ᱵᱚᱱ ᱡᱤᱛᱠᱟᱹᱨᱚᱜᱼᱟ, ᱦᱩᱭᱩᱜ ᱛᱟᱵᱚᱱᱟ᱾ ᱱᱮᱜᱼᱮ ᱱᱤᱭᱟᱹ ᱜᱮ ᱟᱨᱫᱟᱥ ᱛᱟᱦᱮᱱ ᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱟᱨ ᱢᱤᱫᱴᱮᱡ ᱠᱟᱛᱷᱟ, ᱛᱮᱦᱮᱧ ᱵᱚᱱ ᱦᱮᱡ ᱮᱱᱟ ᱟᱨ ᱵᱚᱱ ᱦᱤᱲᱤᱧ ᱠᱮᱫᱟ, ᱱᱚᱝᱠᱟ ᱫᱚ ᱵᱟᱝ᱾ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱢᱟᱱᱮ ᱜᱚᱱᱚᱴᱷᱚᱱ ᱢᱮᱱᱟᱜ ᱵᱚᱱᱟ, ᱡᱟᱦᱟᱸ ᱜᱮ ᱦᱩᱭ ᱪᱚ, ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱡᱩᱣᱟᱹᱱ ᱢᱚᱦᱚᱞ, ᱡᱟᱛᱮ ᱠᱚᱞᱭᱟᱱ ᱥᱚᱢᱤᱛᱤ, ᱵᱤᱠᱟᱥ ᱯᱚᱨᱤᱥᱚᱫ, ᱵᱷᱩᱢᱤᱡ ᱢᱩᱱᱰᱟ ᱯᱟᱹᱨᱤᱥ ᱥᱚᱢᱤᱛᱤ, ᱡᱟᱦᱟᱸ ᱜᱮ ᱥᱟᱱᱟᱢ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱚᱱᱚ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱡᱮᱠᱳᱱᱳ ᱤᱥᱩ ᱡᱚᱠᱷᱚᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤᱭᱟᱜ ᱥᱮᱱᱴᱤᱢᱮᱱᱴ ᱛᱟᱦᱮᱱᱟ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤᱭᱟᱜ ᱦᱚᱠ ᱟᱹᱭᱫᱟᱹᱨ ᱞᱮᱠᱟ ᱛᱟᱦᱮᱱᱟ, ᱩᱱ ᱡᱚᱠᱷᱚᱱ ᱫᱚ ᱢᱤᱫ ᱛᱮ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱱᱟᱜ ᱞᱟᱹᱠᱛᱤ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱡᱩᱫᱤ ᱟᱵᱚ ᱛᱟᱞᱟ ᱨᱮᱜᱮ ᱡᱩᱫᱤ ᱠᱟᱹᱭᱡᱟᱹ ᱠᱷᱟᱹᱯᱟᱹᱨᱤ ᱦᱩᱭᱩᱜᱼᱟ, ᱥᱳᱥᱟᱞ ᱢᱤᱰᱤᱭᱟᱧ ᱧᱮᱞᱟ, ᱟᱹᱰᱤ ᱫᱩᱠ ᱵᱩᱡᱷᱟᱹᱜᱼᱟ᱾ ᱢᱤᱫᱴᱮᱱ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱟᱨ ᱢᱤᱫᱴᱮᱱ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱵᱚᱫᱱᱟᱢᱤ ᱠᱟᱱᱟ, ᱟᱨᱚ ᱠᱤᱪᱷᱩᱭ ᱢᱮᱱᱫᱟ᱾ ᱱᱤᱝᱠᱟ ᱫᱚ ᱪᱮᱫᱟᱜ ᱦᱩᱭᱩᱜᱼᱟ? ᱟᱵᱚᱣᱟᱜ ᱟᱹᱭᱫᱟᱹᱨ ᱠᱟᱱᱟ, ᱟᱵᱚᱣᱟᱜ ᱟᱱᱟᱴ ᱠᱟᱱᱟ, ᱟᱵᱚ ᱡᱚᱛᱚ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱵᱚᱱ ᱞᱟᱹᱲᱦᱟᱹᱭᱟ᱾ ᱱᱮᱜᱼᱮ ᱱᱤᱭᱟᱹ ᱨᱤᱠᱟᱹ ᱢᱚᱱᱮ ᱨᱮ ᱫᱚᱦᱚ ᱨᱮᱱᱟᱜ ᱞᱟᱹᱠᱛᱤ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱛᱤᱦᱤᱧ ᱫᱚ ᱱᱚᱰᱮ ᱢᱮᱢᱳᱨᱮᱱᱰᱟᱢ ᱠᱚ ᱮᱢ ᱠᱟᱜ ᱛᱟᱵᱚᱱᱟ, ᱞᱟᱹᱭ ᱠᱚ ᱦᱟᱸᱜ ᱟᱵᱚᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱪᱟᱞᱟᱣᱱᱟ ᱯᱨᱚᱛᱤᱱᱤᱫᱷᱤ ᱠᱚ, ᱵᱷᱤᱛᱤᱨ ᱨᱮ ᱪᱮᱫ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱦᱩᱭᱱᱟ, ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱦᱚᱸ ᱱᱮᱦᱚᱨ ᱛᱟᱦᱮᱱᱟ ᱡᱮ ᱡᱟᱦᱟᱸ ᱨᱤᱯᱳᱨᱴ ᱠᱟᱱᱟ ᱯᱩᱥᱴᱟᱹ ᱥᱟᱺᱦᱤᱡ ᱟᱵᱚ ᱴᱷᱮᱱ ᱠᱚ ᱥᱚᱫᱚᱨᱟ, ᱥᱟᱶᱛᱮ ᱟᱨᱚ ᱱᱮᱠᱥᱴ ᱟᱨᱚ ᱵᱚᱱ ᱦᱤᱡᱩᱜᱼᱟ ᱡᱮ ᱱᱚᱣᱟ ᱠᱮᱥ ᱨᱮᱱᱟᱜ ᱤᱢᱯᱨᱩᱵᱷᱢᱮᱱᱴ ᱪᱮᱫ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱵᱟᱨ ᱵᱟᱨᱤᱧ ᱢᱮᱱᱫᱟ, ᱮᱴᱨᱚᱥᱤᱴᱤ ᱮᱠᱴ ᱨᱮᱱᱟᱜ ᱯᱨᱚᱛᱮᱠᱴᱤ ᱫᱷᱟᱯ ᱢᱮᱱᱟᱜᱼᱟ, ᱯᱨᱚᱛᱮᱠᱴᱤ ᱫᱷᱟᱯ ᱠᱮᱥ ᱯᱷᱟᱭᱤᱞ ᱠᱷᱚᱱ ᱮᱦᱚᱵ ᱠᱟᱛᱮ ᱮᱠᱮᱵᱟᱨᱮ ᱥᱯᱮᱥᱟᱞ ᱟᱫᱟᱞᱚᱛ ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ ᱫᱚᱦᱚ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ᱾ ᱮᱵᱚᱝ ᱡᱟᱦᱟᱸᱭ ᱱᱤᱨᱡᱟᱛᱤᱛ ᱠᱟᱱᱟᱭ ᱩᱱᱤ ᱠᱷᱚᱛᱤ ᱯᱩᱨᱚᱱ ᱧᱟᱢᱟ, ᱵᱤᱱᱟᱹ ᱯᱚᱭᱥᱟ ᱛᱮ ᱩᱠᱤᱞ ᱧᱟᱢᱟ, ᱥᱯᱮᱥᱟᱞ ᱱᱚᱰᱮ ᱢᱟᱱᱮ ᱮᱥᱰᱤ ᱢᱟᱱᱮ ᱰᱤᱮᱥᱯᱤ ᱞᱮᱵᱮᱞ ᱨᱮ ᱤᱭᱟᱹ ᱦᱩᱭᱩᱜᱼᱟ, ᱛᱚᱫᱚᱱᱛᱚ ᱦᱩᱭᱩᱜᱼᱟ, ᱟᱹᱰᱤ ᱵᱮᱯᱟᱨ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱱᱤᱭᱟᱹ ᱠᱚ ᱴᱷᱤᱠ ᱴᱷᱟᱠ ᱯᱟᱭ ᱴᱩ ᱯᱟᱭ ᱠᱚ ᱥᱴᱮᱯ ᱵᱟᱭ ᱥᱴᱮᱯ ᱠᱚ ᱯᱷᱚᱞᱳᱭᱮᱫᱟ ᱥᱮ ᱵᱟᱝ, ᱱᱤᱭᱟᱹ ᱞᱟᱹᱜᱤᱫ ᱠᱤᱱᱛᱩ ᱱᱚᱰᱮ ᱦᱮᱡ ᱨᱮᱱᱟᱜ ᱞᱟᱹᱠᱛᱤ ᱢᱮᱱᱟᱜᱼᱟ᱾ আমরা পুলিশ প্রশাসনের কাছে বলে দিতে চাই, অ্যাট্রোসিটি অ্যাক্ট নিয়ে আমাদেরও প্রশ্ন আছে। আপনারা যে স্টেজগুলোর কথা বলা আছে, প্রথম থেকে একেবারে বিচার রায় পর্যন্ত প্রত্যেকটা স্টেজ, প্রত্যেকটা স্টেপ যদি আপনারা ঠিকঠাক ভাবে পালন না করেন, মনে রাখবেন, অ্যাট্রোসিটি অ্যাক্টে এটাও বলা আছে, যদি কোনো দায়িত্বশীল কোনো আধিকারিক কিংবা পুলিশ কিংবা থানার ইনচার্জ যদি অ্যাট্রোসিটি অ্যাক্ট অনুযায়ী যথারীতি যদি সে পদক্ষেপ না নেয়, তাহলে তার বিরুদ্ধেও কেস করা যায়। মনে রাখবেন, এটা কিন্তু অ্যাট্রোসিটি অ্যাক্টে বলা আছে, আপনার বিরুদ্ধেও কিন্তু কেস হবে। নির্দিষ্ট দিনের মধ্যে যদি এটার বিচার না হয় সঠিকভাবে, তাহলে মনে রাখবেন, এই রঘুনাথপুর পুলিশ স্টেশনের যিনি দায়িত্বে রয়েছেন, আপনাকেও আমরা এই কাঠগড়ায় তুলবো। এই কথাটা কিন্তু আমরা পরিষ্কারভাবে আপনাকে বলে দিতে চাই। ᱢᱟ ᱮᱱᱠᱷᱟᱱ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱟᱨ ᱢᱤᱫ ᱫᱷᱟᱣ ᱦᱩᱞᱥᱟᱹᱭ ᱡᱚᱦᱟᱨ᱾ ᱱᱚᱝᱠᱟ ᱜᱮ ᱡᱩᱢᱤᱫ ᱛᱟᱦᱮᱱ ᱛᱟᱵᱚᱱ ᱢᱟ᱾ ᱟᱨ ᱡᱟᱦᱟᱸ ᱛᱮᱜᱮ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱦᱩᱭᱩᱜᱼᱟ, ᱟᱵᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ, ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲᱟᱜ ᱡᱩᱫᱤ ᱚᱸᱰᱮ ᱟᱱᱟᱴ ᱥᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱳᱱᱳ ᱛᱟᱦᱮᱱᱟ ᱡᱟᱦᱟᱸ ᱜᱮ, ᱛᱟᱦᱚᱞᱮ ᱡᱚᱛᱚ ᱜᱮ ᱫᱚᱢᱮᱞ ᱫᱚᱢᱮᱞ ᱥᱮᱴᱮᱨᱚᱜᱼᱟ᱾ ᱱᱤᱭᱟᱹ ᱠᱟᱛᱷᱟ ᱢᱮᱱ ᱠᱟᱛᱮ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱡᱮ ᱡᱚᱦᱟᱨ᱾